মাই, মাই কস কি এলকু, এলকু মাই কস কিতার লাগি, মাই কস কিতার লাগি? ওই বেটি, কিতা অইছে না? আমারে তুল রে। আমি গেলাম, তুই ঘরর ভিতর থাকি বার অইস না। আর এক কাম করিস, ভাত উত খাইয়া দরকার অয় তুই মোবাইল ওগু লইয়া অনো বই থাকিস। ছি, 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 ও চাও বা শুনা, ও যে বাদো মাইয়া তপন ওখান, ও যে রাইত পাইছে, তার আগে দিলাইছে। হায় রে বেহায়া রে, হায় রে বেহায়া রে। আর কিতা কইতাম তোরে ক চাই, হি? চিন্তা করো বা শুনা। ই, ছি, ছি, ছি। ও যে কিতা তপন ওখান, ফিন্দা তপন ওখান, বাদো মাইয়া ওখান দিলাইছে রে, তুই তার আগে রাইত পাইছে, আইয়া দুষ খাইয়ার ওখান। ও দাদা, না দিলাই, দিলাইছে তো কিতা অইছে, অত মাতা লাগবো নি? এই, ইখান হে দিত কিতা লাগি? আমার ইবাড়ি দিত কিতা লাগি? হি? হে আচানক ভাড়াটি অইছে নি? আমি কিতা ইবাড়িত ভাড়া থাকি জানি? আমি কিতা পয়সা দেই না নি মালিকরে? মাস ফুরিয়ালে তো অতটা পয়সা দেই যে, হি? হে আমার তুতার আগে দিত কিতা লাগি? তার হওয়া হে মানবো না নি? দড়ি একটা টাঙ্গাই আল্লাহ, ইগু উকাই গেলে তো নিবো কেউ। বুঝ পাইলাম না। এই, তুই দেখি ও বুড়ার ফক্কি লইলাস, হে? তুই দেখি বুড়ার ফক্কি লইলাস। তুই আমার নাতিনটা হগুর কিতা? হগুর কিতা? আল্লাহ, দাদা ভাই, আমি কুনু ফক্ক লইয়া মাতরাম না। বেচারা যখন লুঙ্গি কুন দিছে, লুঙ্গি উকাইলে তো নিবো গি ওই। না দাদা, ইতা লইয়া অত মাতামাতি করি। এই, তুই বন্ধ কর। ও যে আমি অত বিল থাকি চিল্লাইয়ার হে বারইলো নি, বারইলো নি, কত কিতা অইছে? কিতা অইছে? এনে চিল্লাইয়া একবারে ফাটার লাখান বেমরাই রাখে কেনে? এই, ও ভাই, ও ভাই, খান্দার ভাই, ও ভাই, সাহস থাকলে, ও ভাই। কিতা লাগি? ও ভাই, হে? কেনে আমি কিতা ডরাই নি তোরে? এই, ইটা তোর খেগু কপালো দিছে। এই বেটা, গুসল করিয়া নি অনো মেলিয়া দিছি। ইনো দিতে কিতা লাগি? এই, ইনো দিতে আমার তুতার আগে কেনে দিতে? তোর হিবারু দিতে পারছত না নি? এই, হিবারু দিতে পারছত না নি? তুইও বাড়াইতে, আমিও বাড়াইতে, অত লম্বা মাত মাতিস না, না। বাড়াইতে অইলে আমি হুন্না বাড়াইতে, তোর লাখান নয়া নায় বে। আমি হুন্না বাড়াইতে, আমি আগে আইছি ই বাড়িত। ই বাড়িত আমার হক বেশি। এই, আমার জীবনই বাড়াটিয়া থাকি থাকি যার। আর তুই দেখি আস্তা আদিলকে বাড়াটি অই গেছস বেটা। কিতা কইতাম অখন আর সহ্য না করিলাম। দুই সোনাউল্লার মেজাজ গরম করিস না, নাইলে দিলাইমু। মাই, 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 চিন্তা করো বা শুনা, হি? বান্দো মাইয়া তুতা কিলা দিয়া দেখছত নি? অত গুসা উঠে না নি, এই পানি খাইবার লাগি তো দুগু আছে না নি? অগুনো কইলাম না নি, ফালাই দিমু লাঠি দি বাড়ি আইয়া। সত্যি মাইলে নি, ও যে ফক্কে মাতিছত, দেখছত নি কি জাত পাওয়ার দেখার, কি জাত বেটাগিরি দেখার, তার হে আচানক বেটা বনিছে যেমন আর কি। বারে, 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 বারে। আরে বাপ রে, বাড়াটিয়া বেটা। আর দেখো, সোনাউল্লার লগে মুটানি মারে। এই, সোনাউল্লার লগে অত দাপট দেখাইবে চাই। সোনাউল্লা এই এলাকার বউত বড় নাম করা এক মানুষ। কথা বুঝছস নি? এক কারণে ফুরির মা নাই, এর লাগিও ফুরিরে লইয়া অনো নিরাপদে থাকার লাগি বাড়াটিয়া হিসাবে আইছি। আর নাইলে রে বেটা, তোর লাখান বেটা রে আমি। এই বেটি, দেখোস না, দেখোস না, এরে 1.5 টেকার টাকু ভাই, হে আমার লগে রাব দাব দেখাইয়া মাতে। আরে বাবা, যে পাওয়ার, পাওয়ার তোমার আছে, আমার নাই। জানা আছে, জানা আছে, হালা নাম করা চুর তুই। এর লাগি আস্তা গাঁও চুরি করি লিছস, আস্তা দুনিয়ায় চুরি করি লিছস। এর লাগি ফুরি লইয়া যাইতে খানো, থানা পুলিশে তুকার। ও তার লাগি তো নয়, লুকাইয়া থাকছস। আস্তা দিনর মাঝে বারে দি বারস না, গাঁও বায় যাস না, জানি না নি। চুর যদি অইতে না, তুই কত বালা মানুষ যদি, যে তুই বারে দি কেনে বার অইতে না। এই, আমি খবর পাইছি না নি, আস্তা গাঁও চুরি করি তুই নষ্ট করিয়া থইছস। ও দাদা ভাই, ঠান্ডা, ঠান্ডা, অত জোরে মাতলে নু গলার রগ ছিড়ি যাইবো। ছিড়তো না নি তে, চিন্তা করস না, কি জাত মস্তানি মাত মাতে, কি জাত পাওয়ারি দেখায় আমার লগে, আমার তো গুসা উঠিব না নি, ও যে লাঠি দি বাড়ি, জানা নি, একেবারে ভেসা করি নিবি, কইলাম। কিতা কইলে? তুই আমারে চুর কইলি রে? এই, দেখলে রে বেটি, আমারে চুর কইলাইছে। এই, আমি চুর অইলে তুই ডাকাইত, তুই ডাকাইত, নাম করা ডাকাইত। এই রে, অখন কিতা জানে কর, জানে কর। কিতা করতে তুই, হে? কিতা করতে? ওই বেটি, ওই, ওই, তোর বাপরে সামলা, সামলা, নইলে কোন দুর্ঘটনা আইজ ঘটাইলিমু, কইলাম ও, কইলাম ও, মাথাখান গরম করতো না, কইলা নানি, যেমনে সুট পানগা, ও টিল্লার লাগাত ফালাই দিমু। মাই গো মাই, মস্তানি করে, হ্যাঁ? সে যে যদি বাঙ্গা দেশে গিয়ার মাঝে খিসাত ফুটাঙ্গি করে, মাই গো মাই। দেড়াংলা এক লাঠি আতো দেখাইয়া, ওগুতি ওটা তা করতা। এই, তোরে কিবা খাইলাই। কিতা খাইতে? খাইলাই। খাইতে কিতা? খাইলাই। আরো কিতা? খালি দেখতাম পারতাম না। হ্যাঁ? দেখতে পারতাম না। চিন্তা করো। ও দাদা ভাই, তোমার মাথা গরম হইছে। আও ফ্রিজ থেকে ঠান্ডা পানি এক জারা। না, না, যাইতাম না, ইবার ভিতরে যাইতাম না, ই হালা তো কোনো সালত তো লেগেছে। আমি হামাইতাম না বাড়ি, দরকার হইলে বাড়ি ছাড়িয়া গেলাম, ত্যাগ করিয়া গেলাম। আল্লাহ, বাড়াটি চিন্তা করো, বাড়াটির ঘরর বাড়াটি, হি? আমারে হে চিনে না, আমারে চিনে না, আমার লগে মস্তানি করে, বেটাগিরি করে, বেটাগিরি, হি? ফুটাঙ্গি মাত মাতে। চিন্তা করো বা শুনা। পরে ডাক্তারো, 2 দিন পরে ডাক্তারো। ডাক্তারো যাইতে যাইতে আমি যাইমুগি, আমি যাইমুগি। ওবা, করামত ভাই। হ্যাঁ? ভালা হইছে, তোমারে ফটো পাইলিছি। লগে কে? না, না। লগে কে বলতে ও ডাক্তারো দাঁড়াম বা। ও, বুঝছি। ভাবিনি। অয়, অয়। ভালা হইছে। এরে, ব্যাপার হইছে গিয়া, ওই যে, কান থাকি যে কোম্পানির মাছ, এগু আনিয়া রাখছো ন ভাই। ইগুর জ্বালায় তো আমি আর বাঁচি না। আমি আর থাকতাম পারিয়া না বাড়িয়ে ঘরে। আইজ 11 বরস থাকি তোমার বাড়ি ভাড়া আছি আমি। কও চাই কোনোদিন কোনো বায় বেজাল হুনছো নি কোনটা? হ্যাঁ? না, ইলা তো তেমন কোনটা হুনছে। কিতা হইছে, কিতা হইছে? কিতা হইছে না ওখান কও। ও যে হে, বিয়ান থাকি হাঞ্জা পর্যন্ত আমার ঘরে খালি কুটুর কুটুর করে। এর মাঝে তার ফুড়ি আর এগু ডেমরা মারা। ওগু আমার চকুর সামনে ওলাখান পড়ি যায়। ও তার তফন মেলিয়া দিলায়, তার কিতা করিলায়, কিতি করিলায়। কত সহ্য করতাম কও চাই। আমার গুসা উঠিব আগে কইয়ার, কোনদিন মারমু যেমনে ডান্ডা রানি, মাথা উতা চেপটা করিলিমু। ও বা টাকু ভাই, ইতা যায় জঞ্জাল বা সব জাগাতেও থাকে, বুঝছো নি? একটু ম্যানেজ করি থাকি যাইও রে বা তোমার। আর আমি দেখমু নে ইখান কেমনে কিতা করা যায়। ইতা আমি বুঝি না। তুমি যদি ভালা মনে করো, তে তুমি ওখান দেখিয়া দেও, আর নইলে ওগুরে অন্তে কি হরাও, অন্য কোনো বায় দেও। আমার লগে এগুর বনতো নায়, কারণ আমি পুন্না বাড়াটি, হে অইলো গি নয়া, আমি আইজ 11 বরস থাকি আছি, কোনো দুর্নাম নাই, আস্তা এলাকার মানষে কইতা পারতা নায়। আর হে হালা 1.5 বরস থাকি আইছে, আইয়া যে আলম্বনা করছে, যে বিলম্বনা আরম্ভ করছে, বুঝছো না নি? এই যে তার যে বউ দেখবো আসলো, আমি গো হুনছি, ওগুরেও মার্ডার করিয়া আইছে, ইয়া আল্লাহ। ওই, ওই, তুমি যে 11 বছর থাকি থাকো বা, ইখান তো আমি জানি আর, তোমার তো কোনো বিচার উচার পাইছি না। আমার মনে হয় ইগু কিতা আস্তা এলাকা, আস্তা দুনিয়ায় জানি চুরি করিয়া, অনো আইয়া লুকাইয়া থাকের, বুঝছো নি? ইগু চুর চুরটা দেখতেও লাগে ওলা। হইছে তে, বাদ দেও, আজান হই যার, চলো ফট করে। ওই, ওই, তুমিও মাঝখানো বেটু মারি দিলায়। আমি তো মাতিয়ার ইবায়দি, তুমি মাতিও না, একজনে মাতরা, তুমি মাঝখানো বেটু মারিও না। মাথা কিলা ঠান্ডা রাখতাম, কও চাই। অততার বাদে মাথা ঠান্ডা রাখা যায় নি। এর মাঝে যে গুন্ডামি দেখায়, যে বেটাগিরি দেখায়। তুমি ইতা চিন্তা করিও না, ইখান আমি দেখিয়া দিমু। আর তুমি অইলা গিয়া পুরনা মুরব্বি, তুমি যদি তোমার ইতা সব মাথা কথা ধরো বা, তাইলে কিলা দেখায় না নি? চিন্তা করিও না, যেহেতু ইখান আমার বাড়ি, আমার ঘর, ইখান আমি দেখিয়া দিমু। তুমি ইতা চিন্তা করিও না, বেটা মুরব্বি মানুষ, হয়তো কুনকা কিতা দাগা দুগা খাইছে কিবা বা কুনকা চেক খাইছে, খালি তার মাথার মিটার গরম হই যায়, গরম হই যায়। তুমি ইতা চিন্তা করিও না, আমি দেখিয়া দিমু। মিটার গরম করতো, হে জাগা বুঝিয়া গরম করতো না নি। ও যে কইলা আমি পরগনার মুরব্বি, আমার সামনে যদি মিটার গরম করে, গুসা উঠিব নু, বাড়ি মারি মিটার ভাঙি। ওই যে কইলাম, বেটার নু মাথা মুথা ঠিক নাই। মাথা ঠিক নাই, আমার মাথা জাগাত থাকে নি, কও চাই। আমারও তো মাথা গরম। তোমার মাথা জাগাত রাখিও, বুঝছো নি? তুমি মাথা উথা গরম করিও না। ইখান আমি দেখিয়া দিমু, আমি দেখিয়া দিমু। আমি অখন সময় নাই না, তোরা মাতলাম অনে। ও যাওয়া লাগের, বুঝছো নি, একটু ডাক্তারর গেছে। আর কিতা কইতায় রে বা, অমনে ডাক্তারে আর বাড়িয়ে, ফার্মেসি আর গরমে সংযোগ হই গেছে গি আমার। আমিও বড় লান্তির মাঝে আছি। আচ্ছা, কিতা করবা? আচ্ছা, যাও, ডাক্তারে যেহেতু যাইতায়, ওই ইবাদি মুগরিবর আজান হই। ওই, ওই। আচ্ছা, ঠিক আছে, যাও। আমার বিষয়খান দেখিয়া দিও কিন্তু। দেখিয়া দিও, যাও, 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 যাও। বাদে কোন ফইল গোটাই দিমু না নি? আরো তিন বিলম্বনার মাঝে পড়বা। চিন্তা করতে নি, হে অত বালা মানুষ, আর আমার নাতিনর বাড়ি কিলা সামলানি, তে দণ্ড, আইজ তোরে শিক্ষা দিতাম। বিসমিল্লাহির রহমানির রহিম। ও মাই, ও মাই, ও মাই, ও মাই। মাই, মাই কস কি এলকু, এলকু মাই কস কিতার লাগি, মাই কস কিতার লাগি? ওই ঠিক, কিতা হইছে না? আমারে তুল রে। ও ভাই, কিতা করছো তুমি? আমার পিছন পাছে চালাই লাইছে। ও দাদা, তুমি ইতা কিতা করলায়? বেটারে কোমর থাকি ভাঙ্গিলাইছো বাড়ি মারি। জুতা বন্ধ কর, জুতা বন্ধ কর। ও যে সামনে দি তুই হুরুজি হুরিত্রে করবা দুয়াই দেখছত নি? ই যে হালা ইয়া ওলা ওলা লুচ্চার লাখান সার দে করবায় দি। আমি যদি ইয়া দেখতাম না, চিন্তা করতায় নি। হে যে ফরমান দে, হেও তো ভালা মানুষ নি। আর চুর চুট্টা না অইলে কথাই ওলাখান উপযুক্ত নাতিনর বাড়ি ওলাখান চায় নি। হেও তো ভালা মানুষ, এই তোর ঘরো তো উপযুক্ত ফুড়িয়ে তো আছে না নি। আমার নাতিনর বাড়ি ইলা কুনু জন দিতে কিতা তুই? হে, চিন্তা করো মা সোনা। ও আব্বা, হাছাউ তো তুমি বেটার নাতিনর মুখা ইলাখান চাইলা হে? আর যদি তুফান যার বেটি মাতিস না। তা চাইতা না। আমি নিজর নাতিন মনো করিয়া একটু পিছেদি চাওয়াচাওয়ি করছি, আর দেখছাই পিছ থাকি আইয়া এমন বাড়ি মারতে আমার ইবায় এখন তুফান যার। এই কই কান হইতে এখানে, তুফান যার হইতে এখানে। আমি তো সুযোগ পাইছি না, বুঝছো? আর একটা দিতাম আসলো, হালা, চুর চুট্টা খানোর, হে, চিন্তা করতায় নি বা সোনা, মস্তানি নু মাতো, যাই, মস্তানি কার লগে মাতো, মস্তানি কার লগে মাতো, এই সার, সার আরো দুই সাইড আলে দিলাই গেল। তুফান যার এখন, আর নাইলে তো পয়সা মাতিও না। বেটারে অখন ওই 7-8 মাটির নিচে হারাই দিলাম। জুতা বন্ধ করে নিত, জুতা বন্ধ করে নিত, কোন দিনর বন্ধ খাসাইব জানোস নি? বাড়ি দিও না, বাড়ি দিলে মাথা ফাটি গেলে পরে হাসপাতাল লইয়া গেলে টেকা পাইবে কই? এ নাতিন আর কই? পয়সা মাতিও না। আমার ইবায় তুফান যার। ও দাদা, তুমি কুস্তা মনো ধরিও না, তুমি তো আমার ভাই ইলাখান চাইছো না নি, দাদায় দেখি সহ্য করতা পারছইন না, এর লাগি ইতা করছইন। আচ্ছা গো আন্টি, তুমার ভাই বালা আমার আব্বায় চাইও লাইছইন, এর লাগি তুমার দাদায় ওলা বাড়ি মারতা আছলা, অখন আমার আব্বার খরেদি তুফান ছুটে। ওই তো মাই, ওই যে মানে দেখো নিজর বুঝ ভাগলে বুঝে, হে, তুমার বাপর খান দেখলায়, আমার খান দেখলায় না, আমি তুমার বাপরে বাড়ি মারি দিছি, হে, ওলা বড় অপরাধ করি লিছি, হে যে লুচ্চাই, আমার নাতিনর বাজি, ওলা যে শাড়ি কান তুমি দেখো না নি। এই দেখো ভাই, আমি কিন্তু তোর নাতিনরে সরল মনে তাইর বায় চাইছলাম, আরো সরল মনে তুই গরল লাগাইলে রে ভাই। আমার ইবায় এখন কি অবস্থা অর আমি নে না টের পাই না। অইছে গো বৃষ্টি, তুই আর আমার লগে ঝামেলা করিস না। ও তোর আব্বারে লইয়া ঘরো যা, গিয়া দেখ কিতা অইছে। আব্বা। ঘরো নাইতো কিতা, ঘরো নাইতো কিতা, এলকু তাই ওখান হুরিতো, উঠানি কান হুরিতে তোর কিতা ওলা 1 লাখ টেকা লাগছে নি, 1 লাখ টেকা লাগছে নি, কিতা না খরচ, না খরচ কিতা? আও। এই। আইও, আইও, আইও। মারতোস তো, মারতোস, আর লম্বা লম্বা। এই, আইও, আইও। এই উবা, এই, উবা, উবা। কি আর এখান বাদ, কি আর এগুবা? ও নে, ও নে। করুণা, তুই উঠবো বন্ধ কর। চিন্তা করো, চিন্তা করো বা সোনা। আমি কইছি কিতা জানোস নি? কইছি হালায় মনে হুরইন লইয়া আমার বাস দাও ফেস করে মনে হয়। আমিও তো মনে করছিলাম, ও দাদা, তোমারে যদি বাড়ি মারলে, ও মাই, হুরইন কিতা দে অইবো? হুরইন দিবা? তুমি বাজারো যাও কি? যাইতাম আমি নি? আহো, যাও, যাও, যাও। বেটা যদি আল্লাহ, আবার আল্লাহ, নি ভাইয়া কথা করছে না, তাও যদি হুরইন দিত বাড়ি মারি দিত, আমার মান সম্মান আর ইজ্জতর বারোটা বাজাই দিল নি। আল্লাহ, দিছি, আইজ হালারে যেগু দিছি, 3 দিন ঘুমাইতে পারতো না। ইগু ইলা শীত, শীত ইয়া ঘুমাইতে পারতো না। এই, ও হইছে। আমার কথা হইলো, তুই টাইমে টেবিলে কিতার লাগি ঘর থাকি বার হইতে? তোর কিতা দরকার? ইবায় বারে কিতা লাগছে? ও দেখো জান কিতা কও, ইতা কাম কাজ করা লাগতো না নি, বাইরে না গেলে কাম কাজ করমু কিলা? এই, ইখান তোর বাড়ি ঘর নি? আমরা কিতা একলা ভাড়া থাকি নি? আমরার লাখান আরো আছইন, আরো তিন পরিবার, চাইর পরিবার, পাঁচ পরিবারর মানুষ আছইন। অউ যে হগর যে দেখছত নি, অউ যে সোনাউল্লা, তার ডেমরা মারা ফুড়িগু, ইগে কিতা উঠান ইখান হুরিতো পারে না নি? তুই গেলে কি ফট্টা দিও না উঠান হুরাত? আচ্ছা, উঠান হুরাত না যাই, কাপড় তো মেলা লাগবো। কাপড় মেলা লাগলো বালা, টাইম টেবুল বুঝিয়া তো যাইতে, ও আলা, আগু যতটুকু বার অইয়া যাইবো, এতটুকু যাইতে। ইগুর সামনে এখানে যাইতে, তুই জানোস না, ইগুর নিয়ত খারাপ। ও দাদা, মাথা ঠান্ডা করিয়া মাতো। তাইন অইছইন মুরব্বি মানুষ, তাইন কিতা কুনুদিন আমার খারাপ নজরে চাইতা পারইন নি আমার দিকে? ওই, ওই, তোরে দেখাইয়া চাইবো না নি, তুই আমারে হিকাইতে নি। এই, চুর চুট্টা লাঠিয়া বদমাশ যে তাই তার চউখে দি চাইলে ঠাকু ভাইয়ে কইতা পারে। আমার ওই যে দাড়ি উড়ি ফাকিছে, ইতা একবারে বাতাসে ফাকিছে না, বসে ফাকিছে। এই আলারে দেখলেও আমি চিন পাই, ইগুর তে নিয়ত বালা নাই, ইগুর খাসলত বালা নাই। খাসলত যদি বালা অইতো তে বাড়ি ঘর হকলতা থইয়া উপযুক্ত ফুড়ি লইয়া ইনো আইয়া কিতার লাগি পড়ি থাকতো। ও দাদা, তুমি যে ইলা মাতরায়, বেটা হুনলে রাগ করবো না নি? তানর ঘরো যেমন উপযুক্ত ফুড়ি আছে, আমিও তো উপযুক্ত নাতিন না নি তুমার? অখান তো আমি কইতাম চাইয়ার, তার ঘরো উপযুক্ত ফুড়ি থাকা সত্ত্বে হে তোর বাদি চায়, তুইও তো উপযুক্ত, এর লাগি তো আমার সারা চিন্তা। তোর বাদি এরা বেট বেটাইয়া চায় দেখছো তুই, হে যদি অত বালা তে ইখান করতো কিতার লাগি? তুমার ইতা আজারে চিন্তা, আমি তানরে দাদা ডাকি, একবার চাইতা পারইন মজার ছলে, আর তুমি খালি আজারে চিন্তা ভাবনা করো। এই দাদা ডাকতে কিতার লাগি? ইগু তোর কুন হন্দর দাদা? দাদা তো আমি তোর, আমি তোর দাদা। চিন্তা করো বাসুরা, ইগু তোর কুন হন্দর দাদা অইলো? ইগু চুর চুট্টা, ইগু লাঠিয়া কান থাকি আইছে বাড়া, তুই ইগুরে দাদা কইতে কেনে? তানর ফুড়ি কত সুন্দর করি আমারে আন্টি ডাকে, তে আমি দাদা ডাকতাম না নি? তো কিতা অইছে? তাইর ভালা লাগে তোরে, এর লাগি আন্টি ডাকে। তুইও কিতা করতে, এর লাগি বুড়ার ঘরে ঘরে খালি ঘুরিতে নি, বুড়ারে দাদা দাদা কর। অইলো ব্যাপার, এলকু কও চাই? আমি ই বাড়িত আগে আইছি না, হে আগে আইছে? আমি অইলাম কি পুন্না ভাড়াটি। এর মাঝে তুমি নিজে জানো? আমি আইজ অত বরস থাকি তুমার বাড়ি ভাড়া আছি। কুনুদিন কুনু বায় বেজাল হুনছো নি? হে নয়া আইছে, কাইল আইছে, আবার অনো আইছে তুমার বাড়ি। ঠাকু ভাই, মুখ বন্ধ করো। আমি তো হুনছি না কার দুষ কার গুণ, ইখান আমি বুঝছি। আমার বাড়িত তো তুমরা থাকো, আমার বাড়িত থাকিয়া তুমরা যদি তুফান তুলি দেও, তে ইনো কার কিতার ইনো তুমি আইলায়? আমারও তো একটু মান সম্মান আছে। আমার বাড়িত থাকিয়া তুমরা মাইর লাগাই দেও, অগ্য করে মারে, অগ্য করে তা করে। কানো ইতা দেখারায়, এ? দরজা তো ভাড়াটিয়া থাকো। কানো ক্ষমতা দেখাও আইয়া? ওবা করামত সাব, আপনার ঘরো থাকি ঠিক আছে, কিন্তু ঠাকু ভাইয়ে কি কামটা করছে ভাই? আইজ তিনটা রাইত ধরি আমি আর চিত অইয়া ঘুমাইতাম পারছি না। চিত অইয়া ঘুমাইতে পারছি না। আমার পিছে পিছে করে বা ভাই, ই সাইড সামনে ডাক বালাই। ও দেখো চাইন, বেটা আইজ তিন রাইতর মাঝে ঘুমাইছে না, বেটা তিন রাইতর মাঝে ঘুমাইছে না, তুমরা মাইর কররায়, দরবার কররায়, কাজিয়া কররায়, আরো তো মানুষ থাকইন, আরো তো চাইর পরিবার ইনো থাকইন, আর কেউরর কুনু অভিযোগ নাই, নালিশ নাই, খালি তুমরার মাঝে খালি মাইর দরবার। ইতা কিতার লাগি, হে? অউ যে তুমি আমারে তেজ দেখাও, হে? আমারে কানো কিওর তেজ দেখাও? আমি কিতা তুমার বাড়ি নয়া থাকি নি? আইজ যে 11 বরস থাকি আমি তুমার বাড়ি ভাড়া থাকি। কুনুদিন কুনু বায় বেজাল হুনছো নি? অউ যে হালা আইছে, আইজ 1.5 বরস অইছে না, 1.5 বরসর ভিতরে প্রত্যেক দিন দরবার তার লগে, রোজ দিন দরবার। কিতা করতাম? অউ যে হে যে কর তার কুন বাজু কিতা কাইত করি লিছি, এমনে হাতে করছি নি কও চাই? অউ যে আমার উপযুক্ত নাতিন, অগুতায় উঠান অখান হুরের, উঠান হুরতে সময় কিতা করছে? হালায় নু অলা শৌল কাটিয়া চান। আমি আইয়া দেখছি আবার গুছা উঠিছে। আমি লাঠি দি কলে কলে বাড়িয়ে মারছি। অখন হে দুখ পাইলো, ইনো আমার দুষ কিতা? করামত সাব, আপনারে কিতা বুঝাইয়া কইতাম? আমি তার নাতিনর বায় চাইছি, ইখান হাছা, নাতিন হিসাবে চাইছি। আর চুরর লাখান নু পিছে দিয়া আইয়া ভাই লাঠি দিয়া এমন দেওয়া দিছে, আমার তো তুফান ছুটে গেছে। ওবা, 11 বছর আর 12 বছর আমারে দেখাইও না, ইনো তো আরো মানুষ আছইন, তারা মাইর করইন না। আর তুমি করায় তুমারে মারিয়া একবারে ছুটাই ফালাই দিছে, ইতা আমি আর হুনতে চাই না। আমার ইনো তো আরো চাইর পরিবার থাকইন, এরা দেখি আর কুনু মাইর করইন না। আমার কথা হুনো, তুমরা সবটা সমঝো, সমঝিয়া তুমরা বারোই যাও। আমার ঘর আমার খালি ফালাই থাকবো। তুমরা অখন ডিসিশন নেও, তুমরা কুনবালা বারোইয়া যাইতায়। আর আমার যেগুন পাইতাম বা, আমার পাওনাগুন দিলাইও। আর তুমার গেছে তো আমার 1 বছরর বাকি রইছে, ইগুন কুনদিন দিতায়? আর ঠাকু ভাই, তুমি 8 মাসর টেকাগুন দিয়া যাইও আজকে। বুঝ পাইলাম না রে ও করামত ভাই, হি? আমার গেছে মাত্র 8 মাসর তুমি ভাড়া পাইতায়, যে জোর গলায় কও, বাড়িআলার গেছে পাইতায় 1 বছর, এর বাদে জোরে কও না তুমি। আমি আইজ 11 বরস থাকি তুমার বাড়িত আছি, অউ মুনাসিব কাম দেখলাম রে ও ভাই। আর ই যে হালায় দিত, ভাড়া দিত কান থাকি, আস্তা দুনিয়ায়, আস্তা এলাকা চুরি করিয়া আইয়া অনো লুকাইয়া বই থাকছে। আইজ 1 বরস থাকি ভাড়াও দের না, কুন্তা দের না, হি? তুমার ভাড়া পাইলিবায় নি মনো করছো? অত সুজা নায়, ভাড়া পাইতায় না, ই হালায় দিত কান থাকি। কার কতখান দৌড় আছে, ইখান সুনাউল্লার বালা করি জানা আছে। তুই মনো করস নি তোর সম্পর্কে আমি কুন্তা জানি না? এই বউরে যে গলাত টিপা মারি মারছিলে, ইখান আমি জানি। এর লাগি তো বাড়ি ঘর ছাড়িয়া ফালাইয়া নাতির উপরে লইয়া আইয়া অনো 10-11 বছর ধরি থাকরায়। ইখান কিতা আমি জানি না নি? কিতা কও চাই, টের পাস নি? দেখছো নি ভাইসাব? ভাইসাব দেখছো নি, হি? তুমার বাড়িত থাকি দেখিয়া কিতা আমার মান সম্মান নাই নি? আমি বুলে আমার বউরে গলাত টিপা মারি মার্ডার করিলছি। কুন্তা কইতায় পারতায় না নি তুমি এলকু? এই তুমি নু হকলতা তুতা লাম্বা করো। তুমি আমার নাতিন, আমার মান সম্মান লইয়া ছিনিমিনি খেলের। অউ যে হালা টিকা সুনাউল্লায়। ভাইসাব কুন্তা বা কইলা কিতা লাগি? চুকাইয়া রাখরা না ভাইসাব, বেটা কিতা হাছা কানো তো কইছে কিবা? কিতা হাছা কইছে? কিতা? একেবারে হাছা কথা কইছে। আইজ 11, আইজ 11 বছর। আমারে ঠেলাইও না তো, তুমরা তার বাড়ি, ও তার বাড়ি, ও, হলো, ও, ইনো, আচ্ছা, উবা, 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 আমারে ঠেলাইও না, তুমরা আমি কই, আইজ 11 বরস থাকি থাকছি। আমার কথা হলো। দূর বল করো। তুমরার যন্ত্রণায় আর টিকতে পারলাম না। তুমরা গাট্টি গুটি ওটা যাও, বাড়ি থাকি বারোই যাও থাকি। এ রে, করামত ভাইসাব, কই আন্ডানি? আমি থুড়া সা সমস্যার মাঝে আছি। আমার অউ নাতিনগুরে এক বিয়া ফাটর মাত কথা চলের। আমারে থুড়া ফুরসত দেও। আর অউ হালারে কও, তার তুতাখান বন্ধ করি দিত। থুড়া ফুরসত দেও, আর তা দেও বা, তুমার মুখ বন্ধ করিও। আর ইতা হুনি না জানি। ভাইসাব, আমি কইতাম চাইছি, তার পশ্চিম বাজু বায় হেওর আরেকখান আছে। হে হবায়দি বারইয়া যায় না, ইবায়দি কেনে আইতো? তে তো আমি আর তার বাদে আইয়া তুতা দেখলাম না, আমারও গুছা উঠলো না। ইগুর তুতা ইখান দেখিয়া আমার তো গুছা উঠি যায় গিয়া। বন্ধ করো, বন্ধ করো। ও ভাইসাব, হুনো তে, আমি যে ঘর তনে বারই, পিছেদি বারইয়া যাইতাম, মানে সামনে দি তো। আচ্ছা, আমি সমাধান দিয়ার। ওবা, তাইন সামনে দিও যাইবা, পিছে দি না, পিছে দি কিতার লাগি? সামনে দিও যাইও। আর তুমি কিতা করো, তুমার নাতির কিতা বিয়া ঠিক অইযার নি? আগে আমার 8 মাসর টেকাগুন দিও, এরপরে তুমার বিয়া ঠিক করিও। আর তুমি তুমার যার কিলা ব্যবস্থা করা যায়, তুমি বারইয়া যাও, আমি যারাম গি, আমি আর ইতা হুনি না জানি কিচ্ছু। ভাইসাব, ইয়ো, তান 8 মাসর ভাড়া আগে লইন, আমি 1 বছর কেন আপনার আমারে খাইতে অইবো না, আমারে খাইতে অইবো না, আমি 1 বছর আগে লইন, একটু শেষরা, শেষরা। 8 মাস বেশি না, 1 বরস বেশি, হি? আমি আইজ 11 বছর থাকি থাকি, হুন্না ভাড়াটি আমি, হে নয়া ভাড়াটি। টেকা আমি লইতাম তো। ওই যাও। আমি টেকা লইতাম তো। আমার কথা হুনুন, আমি কবি বেচিয়া, 31টা কবি ফলাইছি, অগুন বেচি আপনারে টেকা দিমু। ও খেগুর মনে হয় কবি ডুবা চুরি করিল তো। ইগু চুর হালা কইলাম না, আস্তা গাঁও চুরি করিয়াও না, ইয়া বইছে। ও ভাই, এক চেয়ার জায়গা আমি মিষ্টি দাও। ইতা হুদা, ইতা হুদা ভাইসাব, হে রে। ইনো কিতা করস? ও তো মোবাইল চালাইরাম। মোবাইল চালাইতে তো তুমরার হবাজুত বইয়া চালাইতে, আমার ইবাজুত বওয়াত কিতার লাগি? তে বইলে কিতা অইছে? মাই গো মাই, বাপর লাখান ফুড়িরও তুতার যা রে, চিন্তা করো বা সোনা। তোর বাপ চুরিগু কানো? বাড়িত আছে নি না কুনু বায় গেছে? কিতা কও কেনে বা চাচা, চুর কও কেনে? তে কিতা কইতাম তুমার বাপরে? তুমার বাপ তো বালা নি, চুররে তো চুরউ কইতাম। কিতা? চুররে চুর কইতে? তে আরো কিতা এই কইতে? ডাকাইত কুনানর। এই, ডাকাইত কইস না কইলাম, ডাকাইত কইস না। কিতা কইতাম? পাউরি লিছত তুই এদিনকুর কথা। পাউরি লিছত তুই। অখন রাইত ঠিক অই গেছে। ঠিক অই গেছে। হ্যাঁ। আবার নু বওয়াই দিমু কইলাম। বওয়াই দিবে। আল্লাহ। আর আমার আত কিতার লাগি? এই। নাকর স্টেশন স্টেশন উড়াইলিমু কই দিলাম। ওই ধরিস না আমারে, ধরিস না। আই দিয়া যাইতাম গিয়া, যা করে আল্লাহ। ও দাদা, ইতা কিতা শুরু করছো তুমরা? তুমরা কিতা আবার মারামারি করবায় নি? তুতা বন্ধ কর মাইলে নইলে যেমনে মারমু না নি তোরে, কইলাম ভেচা করি নিমু, চিন্তা করো। ওই যে তোর যে হাই ওগুরে কইতে পারতো না নে কুনতা, হে ওই যে তার যে ফুড়ি দেখু, ইগুরে হকলতা হবাজুত বইতো, হে আমি যেলা বাড়াটি, হে ওলা বাড়াটি, তার হবাজুত তার ফুড়িগু বয় না কিতার লাগি, আমার তুতার আগে কিতার লাগি, আমার চাচিত কিতার লাগি তার ফুড়ি বইতো। এর মাঝে আমি ইনো বালা মাতিছি, আমি বাপ কুনতা কইছি নি, তাইরে জিগাইলাম, তাইর বাপ কানো, কইলাম তোর বাপ চুরিগু কানো, আইয়া যে পান্ডা গলা দি মাতে চিন্তা করো, হি, এ যেমন সাউকার, অত বালা যদি তুই আস্তা গাঁও চুরি করিয়া আইনো বইতে কিতার লাগি? এ নাতিন, ও তোর দাদার মুখও দেখ একেবারে কিতা হলো যে লাগাম ছাড়িয়া মাতরে, তোরে আমার গেছে বিয়া দিলা। ও দেখ, ও দেখ, আর আমারে তুই কর। তোর দাদারে কিবা আইজ আমি চিলাই। ও আব্বা, কিতা? তুমি মুখখান বন্ধ করো না নে, দুইজনর মাঝে একজন তো না মাতলেও হয়। কিলা না মাতিয়া থাকতাম, কিলা না মাতিয়া থাকতাম। দেখোস না, ওই দেখ, ওই দেখ, তোর ও আন্টি, আন্টিরে কয় আমার গেছে বিয়া দিলাইতো, অত বড় সাহস, আমি বুড়া বেটা, বুড়া বেটার গেছে তার নাতিন বিয়া দিলাইতো, আমি, তুই দেখাই তোর নাতিন আমি সোনাউল্লাহ বিয়া করতাম না। তুই কিলা মনো করলে, তোর মতো চুরর গেছে আমার নাতিন বিয়া দিলাইমু, ইটা তো মাতর লগর বার্তা, এমনে কইলাম আমার নাতিনরে, দেখছত নি, দেখছত নি বুড়ার কতখান লিপসা, হে? চিন্তা করো বা সোনা। তোর মাথায় কিতা কিতা কও, অখন তো নিজেও বুঝো না, দেখছো নি কিতা কইন অখন? অত মস্তানি করিস না, অত মস্তানি করিস না। দিতে নি তোর নাতিন সোনাউল্লার গেছে, দিলে দিলা, সোনাউল্লা না করতো নায়। এই, তুই তা যাইস না কইলাম, তুই তা যাইস না। চিন্তা করো বা সোনা। ঠিক বারামি দেখাইবে, ঠিক বারামি দেখাই। হেদিন মারি দিতে করি মনে করতো, আইজ তোরে ছাড়ি দিমু, আইজ তোরে ছাড়ি দিমু। তুই ছাড়তে আর ধরতে কিতা? তোর ফুড়ি ওগু সামালি নাই, তোর ফুড়ি ওগুরে কই হবাজুত বইতো, হবাজুত বইতো, আমার ইবাজুত বইতো না, আমার চকুর সামনে বইতো না, কইলাম সাফ সাফ কইয়া দিলাই। দূর বেটা, আমার ফুড়ি অনো বইবো, আমার ফুড়ি অনো বইবো, আমার ফুড়ি অনো বইবো, বইবো। গুন্ডামি দেখছত নি? গুন্ডামি দেখছত নি? কিতা করতে? কিতা? ও ভাই, ও মাই। কিতা, কিতা হলো? ও মাই। আমার হাত ভাঙি লাইছে রে। হাত মারারি, আর তুই হাত মারারি। আমি অখনে পুলিশ স্টেশনো গিয়া তোর বিরুদ্ধে, তুই দেখাই তোর বিরুদ্ধে মামলা করমু। এবারে আমার হাত ভাঙি লাইছে গো, আমার মাথা ভাঙি গো। ও মাই গো, আমার হাত, আমার মাথা ভাঙি গো। হাত ভাঙি লাইছে রে, হাত ভাঙি লাইছে। হাত ভাঙি লাইছে গো। ও ঠাকু ভাই, ওই যে ভুলটা ঘটাইলায়, এ দায়ভার কে নিতো? আমি তুমরারে বারবার, বারবার কইছি যে তুমরা মাইর করিও না, মাইর করিও না। আরো তো মানুষ থাকইন, এরা দেখি আর মার করইন না। অখন তুমরারে আমি কুনখান দিয়া ফালাইতাম? অখন কিতা করতাম তুমরারে আমি? আমি কিতা হাদে করছি নি? হাদে করছি নি? হালায় গুন্ডামি করতে করতে আমার লগে করে। ওই যে আমার নাতিন, ও চাও চাই, আমার অত সুন্দর নাতিনগু ফাড়া মারি ফেসা করিলিছে। পাউত মারছে, এর মাঝে আতো মারছে। আমার চোখ তুমি দেখাই দিলায় ফাড়া মারি ফেসা করিলিছে, ইনো কুনু প্রমাণ আছে নি? বেটার নু বাইরে গিয়া আতো ভাঙ্গি ফালাই দিছো। আমার বেটায় নু 1300 টেকার প্রেসক্রিপশন দেখাইলো আমারে। আমার গুসা উঠছে, আমি কিতা করতাম? আমার নাতিনরে ফাড়া মারি ফেসা করিলিছে। আমার গুসা উঠছে, এর লাগি তো আমি ডান্ডা মারছি। এ আত দিছে, তার আত ভাঙ্গি গেছে, অখন আমি কিতা করতাম? একবারে খাঁটি মিছা মাত। তার নাতিনর গাত আমি আতও লাগাইছি না। কিতা গো বইন, তুই মারতে একটু, আমি তোরে মারছি। বললাম, মিছা কথা কইও না দাদা, দেখো আমার আতো কিতা করছো, আতো পাওর মাঝে ফাড়া মারি দেখি ফুলাইলিছো। ও গো, বাবা, তুমি চুপ যাও। ও বা, আমি সবরে তো লইয়া আইছি। অখন বুঝো জানি না কার দোষ কার গুণ। আমি কুনখায়, কুনখায় গিয়া আমি ডিসিশন দিতাম? ও বা করামত ভাই, ইটা কিন্তু নয়া কিন্তু নায় ঘটনা। এ তারার যে কাজিয়া দরবার, ইটা প্রত্যেকটা দিন ডেইলি ইটা কাজিয়া যন্ত্রণার দরকার। আমরা খান্দার যে ঘর বাড়ি আছি, ইটা টিকতাম পারি না তারার যন্ত্রণা। জি অয়, জি অয়, তারার দরবারর যন্ত্রণায় হুরুতা মুরুতা ঘুম থাকি কান্দি কান্দি উঠইন। ও করামত ভাই, হেদিন আবার রাইত 8টার সময় আমি যাইয়ার, দরবারর তালে আমি মনো করছি এনে মরি গেছে কি। দেখরায় নি বা? ও ভাই সুনাউল্লা ভাই, আর টাকু ভাই, দুইজনরে কইয়ার, তুমরা অখন কিতা করবা, তুমরা সিদ্ধান্ত নেও। আমরা এলাকাবাসী আর আমি নায়। চাচা, ওটা কইলে অইবো নি? আমার আব্বার বাড়ি মারি আত ভাঙ্গিলাইছইন, আর আপনে ইতা অখন কিতা কইরা? কই গো বৃষ্টি, তুই অখন চউখে চউখে চাইয়া তোর আব্বার পক্ষে লইলি। তোর আব্বায় দে ফাড়া মারি আমার পাও চেপটা করিলিছইন, ইখান তো কইলি। ও বা, করামত ভাইসাব, সারার মাতে তো বুঝা যায়, আমি মনে করি একলাউ দোষী, হে? আমি কিতা একলা কও চাই, দান দরবার করতাম পারি নি, আর মাইর করতাম পারি নি? হেও তো সব সময় আমারে যাচি যাচি গালিয়ায়, যাচি যাচি মারে, ওটার লাগি তো। ও তো আমার চকুর সামনে আমারে অনো বক্সিন মারছে, বক্সিন মারিয়া আমার ইবার তো শেষি ফালাই দিছে। এর বাদে আমার চকুর সামনে আমার নাতিনরে ফাড়া মারি, আমার নাতিনর ফাও ফেসা করি ফালাই দিছে। এর বাদে আতো ওলা থাবড় মারছে। অতটার বাদে কও চাই আমি কিলা সহ্য করতাম? ও তো আমার গুসা উঠিছে, আমি মারছি। বাদ বাকি বাজু আর কইতাম পারতাম নায়। এলকু করামত ভাইসাব, তুমি যেখান কইবা আমি ওখান মানমু। ভাইসাব, আমি তানরে না করছি আতারা, ইতা আউটু বাউটু মানষরে আনিয়া বাড়িত আইতা না, বাদে কুনু সমস্যার সম্মুখীন অইবা। তুমি চিল্লাইও না, আমি দেখমু কারে বাড়িত জাগা দিতাম না দিতাম। ও বা, সবে আমার কথা হুনো, ইগুর বিচারর সমাধান আমি দেই। যেহেতু ঠাকু ভাইয়ে সুনাউল্লা ভাইর আত ভাঙছইন, ক্ষয়গ্রস্তি অইছে, আর তার নাতিনর দেখা যায় তুমার পাওর সমস্যা অইছে, পাও কিন্তু তেমন বাজিছে না, বাজলে ওলা ব্যান্ডেজ করা থাকলো নে। আর বিচারায় তো আমারে প্রেসক্রিপশন দেখাইছইন, কিন্তু আমি যেখান ধার্য করিয়ার ওখান দেখিও চাইন আমি ঠিক করিয়ার নি না না। তুমি ওবা ঠাকু ভাই, তুমি সুনাউল্লা ভাইরে টেকা এক কাম করিও, টেকা এক 15,000 দিলাইও তুমি। আর আমি আরেক কাম করি, আমার নতুন বাড়ি আর একটা বানাইছি, অগু দুইজনর মাঝে একজনরে আমি অনো ট্রান্সফার করি দিমু। ই বাড়িত আর তুমরা দুইজন একলগে না। নিলে তানরও, নিলে তানে নেও। সুন্দর অইছে নি? খুব সুন্দর বিচার। কারে নিমু না কারে নিমু, ইখান আমি দেখমু। আর ওখানো থাকলো, আগামী শুক্রবারে ঠাকু ভাই যাইবা গি আমার নতুন বাড়িত। খুব সুন্দর বিচার আপনার।